సో హలో గైస్, మీరందరూ ఎలా ఉన్నారు? మీరందరూ బాగున్నారు అనుకుంటున్నాను. సో అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పెందుర్తి గేమ్ జోన్. సో ఇవాళ అయితే మనం బూమ్ స్క్వాడ్ అయితే ఆడుతున్నాం. అండ్ ఈ వీడియోకి అయితే మీరు ఫటాక్స్ లైక్ చేయండి గైస్, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. బెల్ ఐకాన్ అయితే ఆల్ పెట్టుకోండి, అప్పుడు నేను ఏ వీడియో చేసినా కానీ మీకు వచ్చేస్తుంది. సో మనం అయితే వచ్చామన్నమాట, మనకి 1 విక్టరీ. సో మనమైతే డ్రాగన్ అవుట్ తీసుకొని MP40 అయితే తీసుకుందాం. సో తీసుకున్నాం డ్రాగన్ అవుట్ MP40. అండ్ యా గైస్, మనమే బాంబ్ ఎవరికి వెళ్ళింది? యా గైస్, మనకే అయితే బాంబు అయితే మనం తీసుకున్నాం. సో మీరు కూడా ఫటాక్స్ లైక్ చేసేయండి గైస్, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. బెల్ ఐకాన్ అయితే ఆల్లో క్లిక్ చేసి పెట్టుకోండి, అప్పుడే నేను ఏ వీడియో చేసినా కానీ మీకు వస్తుంది. ఓ మై గాడ్, మనమైతే బాంబు పెట్టేసిన తర్వాత మనల్ని నాకౌట్ చేసినట్టున్నాడు. ఓ మై గాడ్, మనల్ని చంపేశాడు గైస్. సో వీళ్ళిద్దరైతే ఆడట్లేదు. ఈ మ్యాచ్ అయితే డిఫీట్ అయ్యేటట్టే ఉంది. సో ఏమవుతుందో చూడాలి మనం. సో మనోన్నైతే మన దాంట్లో అయితే ఒకరిని నాకౌట్ చేశారు. ఈడైనా కొడతాడో లేదో చూడాలి. ఓ యా గైస్, ఒకరిని అయితే నాకౌట్ చేశాడు. ఇంకా 35 సెకండ్స్ ఉంది గైస్, మనమైతే బాంబు పెట్టేసినట్టున్నాం. ఇంకా 27 సెకండ్స్. ఇంతవరకు మనోడు. ఓ మై గాడ్, వాట్ ఈస్ దిస్ గైస్, వాట్ ఈస్ దిస్? మనమైతే ఒక మ్యాచ్ పోయింది గైస్ మనకైతే. సో ఇప్పుడు MP5 తీసుకొని దుమ్ము దులిపేద్దాం ఒక్కొక్కడికి. సో మనమైతే గ్లూవాల్ తీసుకొని MP5 M1AA7 తీసుకున్నాం. ఇంకొకరికి దుమ్ము దులిపేయాలి. వెళ్ళిపోతున్నాం. వాళ్ళకే బాంబు వచ్చిందా మనకు వచ్చింది? వాళ్ళకి వచ్చింది గైస్. వాళ్ళు ఖచ్చితంగా బీలోనే పెడతారు. సో మనమైతే బీ దగ్గరికి అయితే వెళ్ళి రెడీగా కూర్చోవాలి. వాళ్ళని చంపాలంటే మనం బీ దగ్గరికి వెళ్ళాలి. సో ఈ పార్కింగ్ దగ్గర నుంచి అయితే కాల్కి వచ్చామో చూస్తా ఒకసారి కొంచెం. యా గైస్, నేను అనుకున్నట్టే బీలోనే పెడుతున్నారు. ఎస్ గైస్, చెప్పాను కదా గైస్, వాళ్ళు బీలోనే పెడతారని. సో మనమైతే ఒక నాకౌట్ చేసాం. లోపల ఉన్నాడా? ఓ ల్యాండ్ మేడ్ అయితే పెట్టాడు గైస్ ఇక్కడ, అది చూసుకోరా. అబ్బా, మనోడు వచ్చే వరకు ఇంకా మనోడు వచ్చి బాంబు తీయాలి. సో మనకంటే ముందు నాకయ్యాడు కాబట్టి చచ్చిపోతే బాగుండు. ఆడు ఫస్ట్ నాకయ్యాడు కదా. ఎన్ని స్టీమ్ 1 కిల్, 2 కిల్స్ గైస్, 2 కిల్స్. ఈడు కూడా చచ్చిపోతే ఉమ్మగాడు పోయింది. 3 కిల్స్. డిఫీట్ గైస్. చివరికి ఎనిమిస్ అయితే బాంబుని పేల్చేశారు. మనకైతే 2 డిఫీట్స్ అయితే వచ్చాయి. సో గ్లూవాల్ తీసుకున్నాం అండ్ 2 గ్రానైట్స్ అయితే తీసుకున్నాం.
సో మనమైతే ఈ గేమ్ ఎలాగైనా కానీ బూయా కొట్టాలని వచ్చేసాం కాబట్టి ఇప్పుడు ఈ గేమ్ ఎలాగైనా కానీ విక్టరీ కొట్టాలి గాయస్. ఎక్కడున్నాడా? ఎవరికి వచ్చింది? యా గాయస్ ఏలో పెట్టారు వాళ్ళు. సో మనమైతే ఇక్కడ నుంచి సో ఇక్కడికైతే వెళ్ళి గ్లూవాల్ వేసుకొని చంపాలి. అక్కడ ఉన్నాడు ల్యాండ్ మైడ్ పెట్టాడు. యా గాయస్ విక్టరీ గాయస్ విక్టరీ కొట్టేసాం. సో అండ్ మనమైతే 2 విక్టరీస్. బాంబ్ ఇటు వచ్చిందా? రాలేదు. సో ఇంకా M1AA7 తీసుకొని డ్రాగన్ తీసుకున్నాం గాయస్. అండ్ ఇంకా 1 ఒక్కటే ఉంది కాబట్టి సో 1 పాయింట్ అయితే మిగిలి చేసాం. వాళ్ళు ఏ పెడతారో బీలో పెడతారో తెలియట్లేదు. నాకు తెలిసినంత వరకు ఏలోనే పెడతారు అనుకుంటున్నా. మన దాంట్లో ఇద్దరు బీ వైపు వెళ్ళారా? నేను కూడా వెళ్ళాలంటే యా గైస్ బీలో పెడుతున్నారు వాళ్ళు. నుంచి కాల్చాడు. సో మన వాళ్ళు అయితే చంపేశారు, నాకౌట్ చేశారు. మన వాళ్ళు వచ్చి గ్లూవాల్ వేసి రివైవ్ ఇస్తారు లేదు చూడాలి. మన వాళ్ళు అయితే రివైవ్ ఇవ్వడానికి వస్తున్నట్టున్నారు. రావట్లేదు. యా గైస్ ఈడొచ్చాడు రివైవ్ అవ్వడానికి అయితే వచ్చాడు. ఎస్ చంపేశారు గైస్, చంపేశారు. మనోడైతే చంపేస్తాడు అనుకుంటున్నా, ఎందుకంటే వాడి పైన ఉన్నాడు మనోడు. Yeah guys, victory. 3 victories guys, 3 victories. And ఇప్పుడైతే ఇంకా 3 ఉన్నాయి. డ్రాగన్ తీసుకొని గ్రానైట్స్ అయితే తీసుకున్నాం guys. అతను తీసేసుకున్నాడు గైస్, బాంబుని అయితే అతను తీసేసుకున్నారు. వాళ్ళు ఖచ్చితంగా తెలుసు, నాకు తెలిసి వాళ్ళు ఖచ్చితంగా ఏ దగ్గరికి వస్తూ ఉంటారు. చెప్పాను కదా గైస్ వస్తుంటారు. Yeah guys, మనమైతే 2 kills. Yeah guys, booyah.
గ్యాస్ గ్రానైట్స్ అయితే వేసేసాం. ఇళ్ళ దగ్గర లూట్ వేసేసుకుందాం. ఫాస్ట్ గ్యాస్ బూయాతో కొట్టేసాం. మీకు కనుక నా గేమ్ ప్లే నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి గాయస్. అండ్ బెల్ ఐకాన్ మాత్రం ఆల్ మీద క్లిక్ చేసి పెట్టుకోండి. అప్పుడే నేను వీడియో చేసినా కానీ మీకైతే వస్తుంది. So see you in next video guys. Bye bye.